상황이든 하나님께 감사의 고백을 드릴 수가 있습니다. เราต้องสามารถขอบคุณพระเจ้าแม้ว่ายากลำบากหรือสบายก็ตาม 우리는 때로는 어려운 상황 가운데 힘든 상황에 있을지라도 우리는 반드시 하나님께 감사의 고백을 드릴 수 있어야 합니다. นี่คือหลักการของชีวิตในพระเจ้าที่คนอื่นๆเนี่ยทำไม่ได้ 이것이 우리의 삶의 믿음의 삶의 모습인데 믿음을 가지지 못한 사람들은 이런 삶의 원리를 가지지 못합니다. เพราะว่าโดยหลักการแล้วคนทั่วไปเมื่อมีอุปสรรคปัญหาเขาจะบ่นต่อเรื่องเหล่านั้น 왜냐하면 세상 사람들은 어떤 상황에 좋지 않은 상황을 만나면 그 상황에 대해서 불평하고 불만을 가질 수 있기 때문입니다. แต่ขอบคุณพระเจ้าคริสเตียนแตกต่างจากคนทั่วไปอย่างสิ้นเชิง 그래서 정말 하나님께 감사드린 것은 그리스도인들은 세상 사람들과 다른 모습을 가지고 있기 때문입니다. คริสเตียนเป็นผู้ที่สามารถขอบคุณพระเจ้าในทุกๆอย่างที่เกิดขึ้นกับเรา 기독교인들은 믿음의 사람들은 우리 삶에 일어나는 모든 상황 속에서 어떤 상황 속에서라도 하나님께 감사의 고백을 드릴 수가 있습니다. อาจารย์เปาโลมีประสบการณ์เช่นนี้จึงเขียนพระคัมภีร์ที่นี้ 바울 사도 바울은 오늘 이와 같은 경험들을 하나님 안에서 많이 경험하였다고 이 데살로니가 전서는 이야기를 하고 있습니다. เราพบว่าครั้งหนึ่งเมื่ออาจารย์เปาโลไปประกาศข่าวประเสริฐที่เมืองฟิลิปปี 우리가 한 가지 예로 들을 수 있는 것은 사도 바울이 빌립보라는 도시에 가서 하나님을 섬기고 복음을 전도했을 때의 일입니다. เปาโลได้ช่วยคนมากมายในเมืองฟิลิปปี 사도 바울은 빌립보에 있는 그리스도인들을 많이 도와주고 사역을 감당을 하였습니다. มีผู้หญิงที่ถูกผีสิงก็ได้รับการรักษาให้หาย 한 여성이 있었는데 그 여성은 귀신에 들린 여성이었죠. 그 사람이 하나님 앞에 치유를 받고 주님을 알아가는 일이 있었습니다. แต่ผลสุดท้ายอาจารย์เปาโลถูกจับอยู่ในคุก 결론적으로는 이런 좋은 일이 있었음에도 불구하고 사도 바울은 잡히게 되어서 감옥에 갇히는 상황이 อา 생겼습니다. จารย์เปาโลไม่ได้สงสัยที่ตัวเองต้องเข้าไปอยู่ในคุก 사도 바울은 그러나 의심하지 않고 자기가 왜 감옥에 갇혀야 되는지 의심을 품지 않았습니다. แต่เราพบว่าเมื่ออาจารย์เปาโลถูกตีและถูกขังไว้ในคุกคืนนั้นเขาขอบคุณพระเจ้า 근데 우리가 말씀 속에서 알 수 있는 것이 사도 바울이 감옥에 갇히게 되고 또 매를 맞게 됐을 때 그는 의심하는 것이 아니라 그날 밤에 하나님께 찬양하며 예배하였다는 것을 우리는 말씀을 통해서 알 수 있습니다. การขอบคุณพระเจ้าเหมือนกับการเรียกร้องให้พระเจ้าทำสิ่งยิ่งใหญ่ในชีวิตเราทั้งหลายได้ 하나님께 감사한 것은 하나님을 찬양하고 예배하고 하나님을 높여드리는 것과 같다고 우리는 생각할 수 있습니다. ดังนั้นในคืนนั้นเมื่อเปาโลอธิษฐานสรรเสริญและขอบคุณพระเจ้า 고난의 밤, 그 어두운 밤에 사도 바울은 하나님을 찬양하고 예배한 일을 감당했습니다. พระเจ้าได้ทำการอัศจรรย์และเปิดประตูคุกและอาจารย์เปาโลก็ออกมาได้ 그러므로 하나님께서 그 사도 바울을 이끌어 주셔서 사도 바울이 감옥에서 나오게 되는 그 기적을 경험하게 되었습니다. พระเจ้าสอนเราถึงการเปิดใจเพื่อการขอบคุณพระองค์ 하나님의 이 일을 통해서 우리에게 정말 하나님께 감사하는 것이 무엇인지 알게 하시기 위해서 이 사건을 알려주셨습니다. หลายสิ่งหลายอย่างพระองค์จะเปลี่ยนแปลงและช่วยเหลือเราได้ 많은 것들이 변하고 또 많은 것들이 우리를 도와줄 수 있습니다. หลายเดือนที่ผ่านมาทั่วโลกเจอปัญหาเรื่องโควิดและไวรัส 몇 개월 전에 우리도 알다시피 코비드-19 바이러스가 이 세계 가운데 퍼지게 되었습니다. เวลานั้นที่บ้านพระพรซึ่งผมดูแลอยู่เรามีคน150 คน 이런 상황 속에서도 이 블레싱 하우스는 150명의 사람들을 계속 돌보는 일을 사역을 감당해야 합니다. เด็กๆไม่ได้ไปโรงเรียน 아이들이 알다시피 학교가 문을 닫아서 학교도 가지 못했죠. เวลานั้นทุกแห่งปิดหมดเลย 그때 당시에 모든 곳이 다 문을 닫았던 상황입니다. ไม่มีใครมาเยี่ยมเยียนเรา 그래서 어떤 사람이든 누구든지 이 블레싱 하우스를 방문하는 사람이 없었어요. เพราะว่าทุกคนกลัวเรื่องโรคระบาดหมด 왜냐하면 그때 당시에 모든 사람들은 이 바이러스에 감염되는 것을 두려워했기 때문입니다. สิ่งที่ผมวิตกแน่นอนเป็นมนุษย์แล้วก็วิตกอุ๊ยแล้วเราจะหาอาหารที่ไหนกิน 이때 당시에 우리 목사님도
사람인지라 굉장히 놀랐고 어떻게 이 일을 해결해야 될까, 어떻게 아이들을 계속 돌봐야 될까 고민하는 시간이었기도 합니다. เพราะว่าคนที่จะช่วยเราก็ไม่กล้าเข้ามาละ 왜냐하면 후원자들이나 우리를 돕는 사람들이 용기 있게 이 블랙신 하우스를 방문하지 못했기 때문입니다. แต่ด้วยความเชื่อที่เรามีในพระเจ้า 이런 두려움과 동시에 믿기를 하나님께 감사하며 하나님을 찬양하는 일을 기억하게 되었습니다. ในเวลาที่ทุกอย่างเงียบหมดเลย 그때 당시에는 정말 모든 것이 정말 조용하게 그리고 아무것도 일어나지 않는 그런 시대였습니다. พระเจ้าให้เราทุกคนในบ้านพระพรอธิษฐานสรรเสริญพระเจ้า 그런데 하나님께서 놀라운 것은 이 시기에 이 블레싱 하우스에 있는 모든 사람들이 하나님 앞에 기도하고 찬양하는 일을 감당하게 하셨습니다. เรามีเวลาที่จะอธิษฐานกับพระเจ้ามากขึ้น 그래서 이 시기에는 정말 하나님 앞에 기도하고 찬양하는 시간들이 점점 더 많아지는 일들을 경험하였습니다. เรามีโอกาสนมัสการพระเจ้ามากขึ้น 그리고 하나님께 예배하는 이 시간들이 더 많아짐을 경험하였습니다. และเราทุกคนร่วมกันขอบคุณพระเจ้าในทุกสิ่งที่เรากำลังเผชิญอยู่ 그래서 우리 블레싱 하우스에 있는 모든 사람들은 하나님께 감사하면서 일어난 이 모든 일들에 대해서 하나님 앞에 감사하는 또 귀한 시간을 가졌습니다. สุดท้ายพระเจ้าทรงจัดเตรียมคนที่เราคิดไม่ถึง 그래서 마지막에 결국은 하나님께서 뜻하지 않는 사람들을 준비시켜 주셔서 이 블레싱 하우스를 돕는 일들이 มีบาง 나타나게 คน 되었습니다. ส่งอาหารกลางวันให้เรากินทุกวัน 어떤 사람들은 블레싱 하우스에 음식을 제공하여서 매일매일 음식을 걱정하지 않고 살아갈 수 있었습니다. ในแต่ละวันมีคนสั่งอาหารส่งมาแล้วก็ให้เรา 하나님께서는 어떤 사람들을 통해서 음식을 시켜가지고 예전에 갖다 주었는데 지금 음식을 시켜서 이 블레싱 하우스로 배달을 해주는 그런 놀라운 일들도 경험하였습니다. บางครั้งเรารู้ว่ามีอาหารมาจากไหนบางครั้งเราก็ไม่รู้เหมือนกัน 왜냐하면 배달된 음식을 받았기 때문에 어떨 때는 우리가 어디서 음식이 왔는지 알 수 있지만 어떨 때는 우리가 음식이 어디서 왔는지 모를 때도 있었습니다. แต่ตลอด 3-4 เดือนมาเรารู้อยู่อย่างหนึ่งคือพระเจ้าทรงอยู่ด้วยกับเราทุกวัน 하지만 우리가 음식을 보내준 사람은 모르지만 우리가 한 가지 확실히 아는 것은 하나님께서 우리를 날마다 돌봐주시고 있다는 그 믿음의 사실이었습니다. และพระองค์สามารถเลี้ยงดูเราทั้งหลายทุกคนได้ 그리고 하나님께서는 우리를 날마다 돌보시고 인도해 주신다는 사실입니다. นี่เป็นเหตุที่เราทุกคนจึงต้องขอบคุณพระเจ้า 이것이 우리가 어떤 상황 속에서도 하나님께 감사의 고백을 드릴 수 있는 일이기도 합니다. พระองค์ทรงเข้าใจและรู้จักชีวิตเราทั้งหลายดี 하나님께서는 우리의 삶에 어떤 것이 좋으신지 다 알고 계시는 분이십니다. พระองค์รู้จักครอบครัวเราและลูกๆของเราทุกคนดี 하나님께서는 우리 모든 가족들과 모든 사람들이 좋은 사람이라는 것을 하나님은 알고 계십니다. พระองค์จึงวางแผนการที่ดีสำหรับลูกของพระองค์ทุกคน 하나님께서는 정말 최고의 계획을 하나님의 자녀들을 위해 준비해 놓고 계십니다. เราจึงต้องขอบคุณพระเจ้าทุกวัน 그래서 우리는 어떤 상황 속에서도 하나님께 감사의 고백을 드릴 수가 있습니다. แม้วันนี้ผมเองต้องขอบคุณพระเจ้าที่ได้มาที่นี่ด้วย 그래서 정말 오늘도 감사한 것은 이 자리에 나와서 함께 예배할 수 있게 되어서 감사의 마음을 가집니다. ผมเป็นพยานสั้นๆ แล้วก็จะจบนะครับ 오늘 이렇게 말씀을 짧게 드리고자 합니다. ผม 이만큼. ไม่ได้เป็นคริสเตียนมาก่อน 예전에는 목사님께서는 기독교인이 아니었다고 합니다. พ่อแม่ผมเป็นคนจีนแล้วก็เราไหว้พระไหว้เจ้า 부모님께서는 중국 분이셨는데 다른 신들에게 특별히 이제 불교를 믿는 신자들이었습니다. แล้วก็บ่อยครั้งเลยที่ชีวิตของผมเติบโตขึ้นมาผมรู้แต่ศาสนาในบ้าน 그래서 우리 목사님은 자라면서 알게 되는 것은 목사님 집안이 믿고 있는 그 종교들을 배워가게 되었습니다. มีเพื่อนคริสเตียน 2-3 คนที่ผมรู้จัก 그런데 기독교인 친구 2-3명을 친구로 삼게 되었습니다. และบ่อยครั้งเวลาที่มีเพื่อนคริสเตียนแล้วก็เกิดอะไรขึ้นในชีวิตเขาก็จะพูดคำนี้เสมอเลยขอบคุณพระเจ้า 근데 그 친구들의 삶을 지켜보니 어떤 여러 가지 일들이 생겼을 때마다 그리스도인들이 고백하는 것이 바로 하나님께 감사한다는 말이었습니다.
ายความคิดของผมมาก 그래서 이러한 고백들이 우리 목사님을 권면하게 되었고 또 이끌어가주는 여러 가지 이유 중에 하나였습니다. ทำไมคริสเตียนถึงขอบคุณพระเจ้าถึงได้เรื่อย 왜 어떻게 왜 그리스도인들은 하나님께 감사한다는 그 고백을 자주 할 수 있을까? ๆวันหนึ่งมีโอกาสถามเพื่อนที่เป็นคริสเตียนว่าทำไม 어느 날 우리 목사님께서 친구에게 물었습니다. 왜 기독교인들은 그렇게 하나님께 감사하다고 고백을 하느냐? เขาบอกผมว่าเพราะพระเจ้ามีพระคุณกับเราอย่างยิ่งใหญ่ 왜냐하면 우리가 하나님을 만났을 때, 하나님을 배웠을 때 하나님의 은혜는 놀랍고 위대하기 때문입니다. พระองค์รักเราที่เป็นคนบาป 하나님께서는 죄인된 우리를 사랑하기 때문이야. พระองค์ช่วยเราให้มีชีวิตใหม่ 하나님께서는 우리가 새로운 생명의 삶을 살도록 도와주시기 때문이야. และพระองค์ดูแลเราทุกคนเหมือนลูกของพระองค์ 하나님께서는 우리를 하나님의 자녀로 돌봐주시기 때문이야. เมื่อผมได้ยินเพื่อนพูดอย่างนี้แล้วเนี่ยทำให้ผมสนใจพระเยซู 이때 당시에 친구로부터 이런 대답을 들은 우리 목사님께서는 기독교에 대해서 하나님에 대해서 알고 싶어하는 마음이 생겨나기 시작했습니다. เพราะในศาสนาที่ผมเรียนรู้มาไม่เคยได้ยินเรื่องแบบนี้ 그런데 집안이 믿고 있던 그 불교나 종교들에 대해서는 종교들로부터 이러한 이야기를 들어본 적이 없었습니다. ทำให้เป็นจุดเริ่มต้นที่ทำให้ผมสนใจในที่สุดเลยมาเป็นคริสเตียน 이것이 바로 기독교인이 되게끔 하는 첫 번째 시작점이 되었던 사건이었습니다. วันนี้พี่น้องทั้งหลายครับ ขอพระเจ้าอวยพรให้เรามีชีวิตแห่งการขอบคุณพระองค์ทุกๆวัน 우리 성도님들에게 권면드리는 것은 어떠한 상황 속에서라도 하나님께 감사의 고백을 드리는 범사에 감사할 수 있는 믿음의 성도님이 되기를 주님의 이름으로 소망합니다. เพราะทุกครั้งที่เราขอบคุณพระเจ้า แสดงถึงความใกล้ชิดระหว่างเรากับพระองค์มากขึ้น 우리가 감사의 고백을 드릴 때마다 우리가 알 수 있는 것은 하나님과 점점 가까워지게 된다는 사실입니다. ทุกครั้งที่เราขอบคุณพระเจ้า แสดงถึงหัวใจแห่งการยกย่องสรรเสริญพระองค์ 하나님께 감사의 고백을 매번 드린다는 것은 우리의 마음과 정성을 하나님께 드린다는 의미입니다. วันนี้ผมดูแลคนอยู่ในบ้านพระพร100 กว่าคน 오늘도 우리 목사님께서는 블레싱 하우스에 있는 학생들 100여 명의 학생들을 돌보고 있습니다. เป็นเรื่องยากมาก 어려운 이야기 중에 가장 어려운 것은 แล้วก็ 뭐냐면 เหนื่อยมาก 그리고 정말 힘들게 하는 그 일들 중에 하나는 무엇이냐면 พวกเรามีใครที่มีลูก100 คนไหมครับ ที่นั่งที่นี่ใครมีลูก100 혹시 คน 이 가운데 앉아 계신 분들 중에 100명 이상의 자녀를 가지신 분이 계신가요? อาจารย์มีลูก3 คน 저는 3명의 아이가 เราเลี้ย 있거든요. งลูก3 คนก็เหนื่อยแล้ว 그래서 3명도 참 피곤하고 힘들어요, 돌보기가. วันนี้พระเจ้าให้ผมเลี้ยงลูก150 คน 근데 오늘날 하나님께서는 우리 목사님의 100여 명의 학생들을 150명의 학생들을 돌보게 하시고 있습니다. ถ้าไม่ใช่ความรักของพระเจ้า 만약에 정말 하나님의 사랑이 아니라면 ถ้าไม่ใช่พระคุณของพระองค์ 이것이 정말 하나님의 은혜로 ถ้า 감당할 수 ไม่ใช่ 있는 ความช่วยเหลือ 일이 ที่ 아니라면 มาจากพระองค์ 정말 하나님께서 우리를 돌보아 주시지 않는다면 ผมทำสิ่งเหล่านี้ไม่ได้เลย 목사님은 저는 이 일을 감당할 수가 없습니다. เราไม่มีทางเลี้ยงคนเหล่านี้ได้เลย 그래서 하나님의 은혜와 사랑 때문에 이 일들을 지금까지 감당하고 있습니다. ผมจึงต้องขอบคุณพระเจ้าทุกๆวัน 그래서 정말 날마다 저는 하나님께 감사의 고백을 드릴 수밖에 없습니다. และเชิญชวนพวกเราทั้งหลายให้ทุกๆวันขอบคุณพระเจ้าของเรา 그래서 정말 우리 모두 다 매일 날마다 하나님 앞에 감사의 고백을 드리는 귀한 복된 삶이 되기를 소망합니다. ขอบคุณทุกวัน 날마다 하나님께 감사의 고백을 เพราะ 드립시다. พระคัมภีร์บอกว่านี่แหละคือพระประสงค์ของพระเจ้า 하나님께 날마다 감사를 드리는 것이 바로 하나님께서 우리를 향한 선한 뜻이기 때문입니다. ขอบคุณมากครับขอพระเจ้าอวยพร 감사합니다. ทุกคนครับ 네, 주님의 이름으로 축복합니다.